রাজনীতিতে কোনো প্রতীক বা কোনো মহাপুরুষের অবদান স্রেফ ইতিহাসের পাতায় বন্দী থাকে না। সময় এবং সুযোগ বুঝে তাকে কিভাবে বর্তমানের সবথেকে বড় রাজনৈতিক হাতিয়ার করে তোলা যায় তা আরও একবার প্রমাণ করলেন প্রধানমন্ত্রী নরেন্দ্র মোদী। গত 20শে জুন ধুমধাম করে পালন করা হয়েছিল পশ্চিমবঙ্গ দিবস। তার ঠিক পরে 6 জুলাই ডক্টর শ্যামাপ্রসাদ মুখার্জির জন্মজয়ন্তীতে খোদ প্রধানমন্ত্রীর গলায় শোনা গেল ভূয়সী প্রশংসা। আর সবথেকে বড় কথা, তার বক্তৃতার পদে পদে ঝরে পড়ল বাংলা ভাষা, বাংলা সংস্কৃতির ছোঁয়া। দিল্লির ক্ষমতার অলিন্দ থেকে যখন বারবার বাংলায় এই আবেগ উছলে পড়ে, তখন বুঝতে হবে এর পেছনে কেবল শ্রদ্ধা নেই, আছে এক গভীর এবং সুদূর প্রসারী রাজনৈতিক সমীকরণ। সোমবার 6 জুলাই এক বিশেষ অনুষ্ঠানে বক্তব্য রাখতে গিয়ে প্রধানমন্ত্রী মোদী সরাসরি অতীত এবং বর্তমানের এক মেলবন্ধন ঘটালেন। তিনি স্পষ্ট করে দিলেন, আজ যে ভারতীয় জনতা পার্টি বিশ্বের সবথেকে বড় গণতান্ত্রিক শক্তি হিসেবে জনসেবা করছে, তার আসল শেকড়টা লুকিয়ে রয়েছে ডক্টর শ্যামাপ্রসাদ মুখার্জির তৈরি করা ভারতীয় জনসংঘের মধ্যে। কিন্তু মোদির এই দীর্ঘ এবং ঝাঁঝালো বক্তব্যের পরতে পরতে যে শুধু বন্দনা ছিল তা নয়, ছিল কংগ্রেসকে তীব্র আক্রমণ, দেশভাগের ক্ষতকে নতুন করে খুঁচিয়ে তোলা এবং কাশ্মীর থেকে শুরু করে বিকশিত ভারতের স্বপ্নকে শ্যামাপ্রসাদের ভাবনার সঙ্গে জুড়ে দেবার এক মদিয়া চেষ্টা। প্রধানমন্ত্রী মোদীর সোমবারের বক্তৃতার সবথেকে বড় হাইলাইট ছিল দেশভাগের ইতিহাসকে নতুন করে বর্তমানের আয়নায় ফেলে দেখা। 1947 সালে সেই রক্তক্ষয়ী দেশভাগের সময় পশ্চিমবঙ্গকে পাকিস্তানের খপ্পর থেকে বাঁচিয়ে ভারতের মানচিত্রে অক্ষুণ্ণ রাখার পেছনে শ্যামাপ্রসাদের যে একক এবং অনমনীয় লড়াই ছিল তা সগর্বে তুলে ধরেন মোদী। এই প্রসঙ্গে কথা বলতে গিয়ে প্রধানমন্ত্রী শ্যামাপ্রসাদের এক ঐতিহাসিক এবং অত্যন্ত আক্রমণাত্মক উক্তি স্মরণ করিয়ে দেন, যেখানে শ্যামাপ্রসাদ বলেছিলেন, কংগ্রেস দেশ ভাগ করেছে আর আমি পাকিস্তানকে ভাগ করেছি। মোদী দাবি করেন, আজকের ভূরাজনৈতিক পরিস্থিতি এবং সীমান্তের ওপার থেকে আসা প্রতিনিয়ত হুমকি এবং অস্থিরতার দিকে তাকালে বোঝা যায় যে সে যুগে দাঁড়িয়ে শ্যামাপ্রসাদের ওই বক্তব্যের ক্ষমতা এবং দূরদর্শিতা ঠিক কতটা গভীর ছিল। মোদীর এই মন্তব্যের মূল 3টে দিক অবশ্যই কংগ্রেসের দিকে। তিনি তরুণ প্রজন্মকে বোঝাতে চাইলেন যে স্বাধীনতার সময় কংগ্রেস যেখানে আপোষ করেছিল, সেখানে দাঁড়িয়ে এক লড়াকু বাঙালি নেতা বুক চিতিয়ে ভারতকে রক্ষা করেছিলেন। আসুন শোনাই কি বললেন প্রধানমন্ত্রী নরেন্দ্র মোদী। और यह सुनिश्चित किया कि पश्चिम बंगाल भारत का अभिन्न हिस्सा बना रहे। और तब डॉक्टर श्यामा प्रसाद मुखर्जी ने हुंकार भरी थी। उनके शब्द थे, कांग्रेस देश भाग करे छे, आमी पाकिस्तान के भाग करे छी। यानी कांग्रेस ने देश का बंटवारा किया और मैंने पाकिस्तान का ही बंटवारा कर दिया। साथियों, ये जो हुंकार है, इसकी जो ताकत है, इसमें जिस बड़ी राजनीतिक इच्छा शक्ति के दर्शन होते हैं, उसका एहसास हमें तब भी होता है जब हम आज की परिस्थितियों को देखते हैं। এরপর প্রধানমন্ত্রী সরাসরি হাত দিলেন বিজেপির সবথেকে বড় রাজনৈতিক ট্রফি অর্থাৎ কাশ্মীরের 370 অনুচ্ছেদ বাতিলের ঘটনায়। কি বললেন তিনি, শুনবো সেটা। कोई भी विचार केवल स्थापना से अमर नहीं होता। विचार तब अमर होता है जब पीढ़ियां उसे अपने जीवन से सींचती है। भारतीय जनसंघ के उस छोटे से दिए को जलाए रखने के लिए लक्षावधि कार्यकर्ताओं ने अपना जीवन खपा दिया। पल पल, तिल तिल, लाखों कार्यकर्ताओं के तप, त्याग और समर्पण ने उस दिए की लौ को कभी बुझने नहीं दिया। आज वह दिया
अपने मूल स्वरूप में भले न दिखाई देता हो, भारतीय जनसंघ आज उसी रूप में भले न हो, लेकिन उस दिए का जो प्रकाश पुंज था वो आज करोड़ों देशवासियों के विश्वास का प्रकाश बनकर फैल रहा है। उसी प्रकाश का विस्तार आज पूरे देश में खिले हुए करोड़ों कमल के रूप में भी दिखाई देता है। कभी जो भारतीय जनसंघ था, वही आज भारतीय जनता पार्टी के रूप में विश्व की सबसे बड़ी लोकतांत्रिक शक्ति बनकर जनसेवा कर रहा है। साथियों, अक्सर हम देखते हैं कि समय के साथ कुछ विचारों का आकर्षण फीका पड़ जाता है, लेकिन आप सोचिए ये कितना सशक्त विचार बीज डॉक्टर मुखर्जी ने रोपा है कि आज इतने साल बाद भी उसका इतनी तेजी से विस्तार हो रहा है। मुझे पूरा विश्वास है जब आने वाली पीढ़ियां भारतीय जनता पार्टी की इस यात्रा का इतिहास लिखेगी, इसका अध्ययन करेंगी, तब वे निश्चित रूप से डॉक्टर श्यामा प्रसाद मुखर्जी के विचारों, उनके साहस और उनकी दूरदृष्टि का उल्लेख करेगी। और मैं फिर कहूंगा, बंगाल के लिए तो ये डबल खुशी की बात है। एक तो डॉक्टर मुखर्जी की 125वीं जन्म जयंती और दूसरा बंगाल में ये आयोजन। उनके विचार पुंज से निकली भाजपा सरकार में ये भव्य उत्सव हो रहा है। पश्चिम बंगाल की जनता की तरफ से अपने महान सपूत को ये बहुत ही आत्मीय श्रद्धांजलि है। আরো আপডেট পেতে দেখতে থাকুন আজ তাক বাংলা, সাবস্ক্রাইব করুন।